హాయ్ అండి. చికెన్ సూప్ ఎలా చేయాలో వీడియో లాస్ట్ వరకు అయితే చూసేయండి. ఫస్ట్ అయితే నేను బటర్ వేసుకొని అందులో కొద్దిగా నేను జీలకర్ర వేసుకొని ఫ్రై చేసుకున్నాను. జీలకర్ర బాగా వేగిన తర్వాత నేను బాగా కడిగి చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్న చికెన్ కూడా వేసుకొని అందులో కొద్దిగా దానికి సాల్ట్ పట్టాలి కదా! సో, సాల్ట్ కూడా వేసుకొని మంచిగా నేనైతే ఫ్రై చేసుకున్నాను. ఇది ఫ్రై అయిపోయిన తర్వాత ఉల్లికాడలు, తర్వాత కార్న్ అయితే వేసుకొని అది కూడా ఫ్రై అయితే చేసుకున్నానండి. కొద్దిగా కారం కోసం అనమాట నేను పచ్చిమిర్చి అయితే వేసుకున్నాను. ఆ తర్వాత వాటర్ అయితే వేసేసాను. ఇంకా మీకు స్పైసీనెస్ కావాలి అని అనుకుంటే మాత్రం మిరియాల పొడి అయితే వేసుకోండి. ఈ మిరియాల పొడి కూడా వేసుకున్న తర్వాత నేనైతే కొత్తిమీర అయితే వేసుకొని మంచిగా మరగబెట్టుకోవాలి. ఇలా మరిగిన తర్వాత సూప్ అనేది రెడీ అయితే అయిపోతుంది. సో, ఒక బౌల్‌లోకి తీసుకొని సర్వ్ చేసుకొని తినండి. సో, వీడియో నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్.